할렐루야. 윗집인가? 밑에 길인가 보지? 있다. 열광석. 있다. 열광석. 으쌰. 으쌰. 여기 들어가는 거네. 가기 전에 이제 여기 다 전두천 켜고 우와, 뭐 하고 있어? 들어가시고 좋아. 자, 세상 없지? 다 먹지 마. 카니 모듈라야. 콜라보레스 얘는 샤크 안 먹었나? 안 먹었었군. 물에 들어갔는데 재료가 없어. 자식아, 자식아. That's everyone. Does Nazi must speak with you? Deva. Does Nazi has not seen her? Kazda was lieutenant. It's not. Today we hit Kazda right under his nose. We'll break into the basement of the Mirville keep through this sewer. So long as Vol can pick the locks. Ah, locks. Cute. Might as well be fancifully knotted ribbons to me. Good. At the courtyard, we'll have sentries, but Serene's teleportation spell should let us pass unnoticed. 세명다 여기 와 있네. Are you talking to me? We'll enter the palace through a second floor storage room. Nazdar will scale the wall and drop a rope for us.왜 이런 동굴까지 That's 들어온 the 거야, 이거? goal of the observant. I see. Does Nazi and the newcomer will handle any trouble that comes our계획 way? 완료. 전쟁 들어가면 돼요. 갑시다.
아이, 잡았네. 여기서 들어온 거야, 뭐야? Good luck and work quickly. 얼른 들어와야 돼. 잠깐 준비 좀 하고. 아, 퀵스로 버튼이 있었던 것 같은데. 아, 나. 세미나. 세미나고. 매직카. 7500. 8369 똑같지? 8369 자스민 차나 먹어야겠나? 먹을 게 없는데? 몇 명이야? 같이 가는 거지? 오, 두 명이면은 떨만한데? 아, 들어가는 거 다 잡고 갔겠는데? 뭐 나 자료만 살펴보면 돼야 되는 거네. There's the lock. Watch my back, won't you? 와, 일어났다 애들. 시키고 어? 예, 스케빈저네. 물타기 먹을 게 아니에. 좀 어두운가요? 좀 밝아졌겠지? 산주 죽여놨네. 돈 안 되는 거지. 아, I need an ebony pick for this one. You know the drill. 와.
넘어뜨리고 넘어뜨리고 돈 안 되는 거지? 안 되는 거야. 돈이 안 되는군요. 갑시다. 넘어뜨리고 균형이라서 넘어뜨리고 하찮은 체력? 세 칸? 색감 비우고 해야 돼. 한 칸. 한 칸밖에 버릴 게 없는데? 두 칸. 세 칸. 여기 있네. Cast has done some redecorating, I see. I'm sure I like it. 눈 따라 가게. Coast clear, won't you? There. Hopefully that's the last of them. My fingers are getting sore. 반 따놓고 뭐 했어? 자. 아, 근데 또 아, 이건 또 모질라잖아, 아이템이. 와, 칸이.
하나 만들었고. 이거는 나중을 위해서 버려. 네 칸 정도 만들어 놓으면 되겠지? They're through. No lagging behind. 통과해서 이거. Serene, it's your turn. Everyone stand still. You're making me crazy. Just need to concentrate. Focus the power. Imagine the destination. All right, here we go. 넓은 뒤요? So far, so good. Now, Vol. You're sure? To quote the barkeep, you look sick. 어디로 텔레포트 시키는 거야? 어, that's not good. 아우! This one prefers his feet. That I lost you. 저쪽에서 이쪽으로 이동했네. All your limbs in Nazdar. Kazna, she wants you and she says it. She says it for reason. 제가 은신했어? 와. Walk softly, Master Hendo taught me. If we get into trouble, be warned. I cannot help. My fists are weapons. 여기까지 가야 돼? 야, 야, 글로그를 미쳤어? 열려? 아, 열리네. As the second finger of the whispering claw says, shadows consume curiosity, time, and interest. 크레이시비님, 웰컴 어서 오세요. 안 들키고 갈까? Heed the third finger of the whispering claw. Distance is greater than anywhere. 자, walk softly, Master Hendo taught me. If we get into trouble, be warned. I cannot help. 그냥 싸우고 가. My fists are weapons no longer. The fourth finger of the whispering claw states, command the space to move through it unseen. The final finger of the whispering claw states, the claw that passes as a whisper is the mark of the master. 되겠지. 반대로 왔네. 뭐 없지? 자. 나도 왔어. You made it, both of you. Tasnazi is glad. Sorry about that. And this is all done, I'll buy you a drink. 성공 좀 올라가게. Mercy, Serene. When we're done here, I will smash every bottle of wine in elsewhere. Not if I drink them first. Nazdar, you're our way into this tower. Ready? 은신으로 하던 the ascent of the body is nothing compared to that of the soul. Saint Yosito spoke wisely. 나도 그렇게 돼? 나 그렇게 안 되는데? 뭐 사다리라도 있어? 뭐 올라왔는데? 나도 올라와. 아, 밧줄 내려졌구나. Please shouldn't make that noise, right? They should make no noise. Nazdar did well to get us inside. But the ball is this one. Has...
Take care getting the key. Yes, Nazdar has to stay behind. That was the ones who are closest to. 어 조립법. 배운 거고. 뭐야 이건? 아 대화기? 웬 대화? 어? 양이가 간다. 어 락빗이다. 고양이 두 마리. 아이고, 휴식. 난리 뛰어 갈 수 있을까? 아, 키 찾아야 돼. 안 보이지. 해야 되나? 아니네, 안 죽어도 되네. 여기 두 마리 있어. 도망가, 도망가. 죽어야 되나? 아, 그냥 가려고 했더니 안 되겠구만. 공격해. 와, 자, 잡으면서 가자. 괜찮다. 먹을 거 있나? 너 혼자니? 아, 아니 왜 먹어 그걸? 딱핏. Well, better I'm paired up with you than the ancient adept or the smarmy. They'll be this loot. You know how many? They'll be this loot. 최고지, 좋아요. 아, 단걸 왜 먹어? 미쳤냐? 락해서 먹어줘. 아까 내가 체력인가?
뭐가? 오빠가 그래, 그런 데 떠나왔어. 보막을 쳤구나, 거기. 거기 보막을 쳤구나, 나. 이쪽에 키 없는데? 비어있어. 사파이어? 아니야, 대화 그만해. 그리고 하버트기야. 여기 다 봤고요. 하나는 어디 보자. 칸 몇 개 아니군. 레지카를 올릴까? 그리고 25레벨 돼야 되고 메이지 길이 두꺼운 별로 두껍고 협박을 사용할 수 있듯이 네, 설득 변신 상태의 동시 형 잃었다 넘어져라 아이 선택하느라고 오래 걸렸어 일차가 밑에 있으니까 밑으로 가자 어? 아, 나 너 못 봤지? 에이 죽어라 그냥 균형 잃었지 넘어져 설렌기 원정이기네 월장타 필요하니까 빈책이야
아. 메디 가방 앞에. 아, 뭔가 좀 비싼 거. 너 배운 거 아니오? 안 배운 거네? 다 먹었나? 아, 비어 있어. 미영 이름 넘어져. 맑은 거요? 어떤 데구나. 그리고 아 가운데 가면 되겠구만. 분명해요? 응? 나머지는 없네? 내 말이는 많아요. 넘어갔다. 너도 넘어져. 넘어뜨리고. 없어? 야. 자. 어? 어, 나이스.
같이 하는 거 버려. 오, 라프 들었고. 오, 실험을 했어? 어, 나 열쇠 두 개밖에 못 먹었다? 나머지 하나는 어딨냐? 어? 지하로 가는 길이 있네. 나가는 길이구나. 할 수 있는 것 같은데. 어, 열쇠를 안 갖고 왔어. 이 들어오기 전에 먹고 와야 되나? 명예. 죽여. 아, 에너지 없어. 아, 버튼을 바꿔놔서. 아이씨. 가운데 버튼이구나. 열쇠를 어디서 안 먹고 온 거야? 응? 열쇠는 어디 있는 거야? 열쇠 하나 어딨나요? 인솔도 하나 먹었잖아. 스테이크서님 웰컴 어서오세요. 먹었잖아. 넣어드리고요.
선악 없는디? 두 개밖에 없어. 열쇠를 줘. 나 여기는 없는데? 여기 있다는데? 와, 이상하다. 아니, 키가 표시가 안 돼. 왜? 네. 걔네 들어보는 것도 안 할 때. 야, 일어나, 곰! 곰땡이! 넘어뜨리고 이상하다. 아, 왜래? 왜 꼈어? 여기가 여기고, 여기가 1층이고. 여기는 없는데? 넘어져! 여기엔 없대.
어, 여기도 교환시키는구나. 응? Well, better I'm paired up with you than the angel. 최저가도 없는데요? 이상한데? 야, 얘 어디 올라갔어? 열쇠를 달라고? 핵으로 뭐요? 아, 나 진짜. 어이, 비싸다. 비싸네 아주. 오늘도 비싼데. 나 기믹이 어디냐? 아, 뭐야 얘는? 아, 대화 좀 그만해. 볼 수 있는 게 있나? 슈트가 체력이었나? 힘이 나네. 그래. 뭐 이상하다고 열쇠를 안 주지? 어? 아이, 필요 없어. 아, 자꾸 대화하기 같다. 응? 없는데요? 막힌 거지, 아무것도. 그냥 가는 건가? 아니지, 여기 피가 여기 돼 있는 거야.
오기. 열쇠 같은 거 있나? 안 보이는데 키가? 이상하네. 빵 슈트. 이거 여기 없단 말이야. 기대가. 안 넘어간단 말이야. 열쇠를 내놓으란 말이야 이 녀석들아. 뭐 들었어? 아니 이상하다 없는데요. 없는데 저리 가라고 저리 가란 말이야. 넘어져. 또 여기 근처에 있는 것도 아니고요, 열쇠가. 내 날려. 내가 쏘기 전에 넘어뜨려놨지. 넘어뜨리고
없는디? 여기 뭔가 숨겨졌나? 제가 없는데요? 뭐 하는데요, 근데? 아이고, 잠깐 쉬자. 안 열어줘. 볼까? 저 바다 없는데요? 오, 나씨. 버그 아니야, 버그? 제가 표시가 안 되다니. 칸이 없어서 그러는 거나 해도. 이거 볼 수가 없어요. 이 문나이트 블레이드도 안 보여. 짠. 어디 있어요? 이거. 여기서 찾아서 오는 건데 없던데. 이상하네. 한 명 더 뜨잖아. 한 명 더 나와, 빨리. 야, 잘못 갔어. 그럼 또 나오니까 추가 필요 없어. 물약 하나 먹자. 하나짜리 없어? 힘이 나네. 버려. 아, 열쇠가 있는 곳에 있다고. 복사부터 죽여. 얘부터 죽여. 튼튼한데요? 이상하네.
근데 문이 열리는 것도 아니고. 밖에 나가는 거 아니오? 형성 칼 히트 오늘 체력도 안 보이는 걸? 야, 대 공격, 박쥐 공격, 넘어뜨려. 야, 힐 주고 있었어, 금방? 아, 공격! 뭐야, 여기 있었어? 아, 2층도 있었어. 아, 요층도 있었을 줄이야. 락킥? 한 층이 더 있네? 아, 내려가는 길이구나. 와, 여기 한 층이 더 있을 줄이야, 완전. 완전. He's got her. Keep it down. What are you talking about? Kazda, he and his bodyguard, biggest I've ever seen. Yeah. They cornered Tuznacy and took her back there. You have to save her. 들어갈 거야? 들어가야 되네. 얘들아, 나 다시 왔다. 뭐야? 뭐야 이건? 버그입니까? 여기보다 비싸다. 버려. 나머지는 두 자리야. 뭔가.
공자, 공자. 야, 모아서. 아, 이제 나오겠지? You have one friend left in this world, it seems. Not for much longer. 미노타우루스야? 미노타우루스 맞네. 넘어져요. 공자 됐어. 철로 하염 둥기 갑시다. 문 열어줘. 좋아요. 아차. 어우. 피스, 타즈나시, spare me. Shut up, Kazda. One more word from your mind, and Taznazi will claw it out. 한번 차보자. 와, 불 난다. 끊을 때만 불러. 정격은 계속 정격 나던데. 양동검으로 할까? Everything does. The Salzo. You. Taznazi will only make this offer once. Confess to the stitches for all you have done, and she will not try out your torture devices for herself. Taznazi. 갑시다. 간다. 오, 이런 거 해? 있었군. 끝에다 아, 나 진짜 이 찍었네요. 호텔이 안 읽었던 것 같은데. 일단 사파이어 버리자. 철 스태미나구나. 없어. 안 봐도 돼. 됐고. 으쌰, 가자. 철광석이다. 좋고. 그래도 구매하는 게 있으면 좋을 텐데 말이야.
아, 사용을 해 알아야 되잖아. 잠깐. 한 번은 사용해야 되잖아. 하나를 없애놓고. 거미야 팔고 플로벌 40 1590이네 효과가 제네체를 추가하는데 잠깐 기다려봐. 그러면 이거를 어떻게 하냐. 1591, 183, 더 많지. 샵리프트 at your own risk. 아이고. 숙련도가 올린다. 풀어야 되나? 분해를 해야 되나? 그럼 팔어? 분해도 나올 것 같잖아. 그러면 다른 거는 8칸? 8칸 정도면 Alpha. My friend, now Taznazi is hot. Strange as it seems, so much as it, the job is so much as it, the job is. 얼굴이야 이거. 와우. 알록불에네. 하하하. 달록불에 그 다음에 이것도 달록불 했고 가면이 돼버렸는데 책 책 어디서 책 나 먹었나 이미?
not mistake a right and wrong. 형이 자고 있어? 밑에 안쪽일까? 아우! 얘네 얘네 죽겠다 죽겠어. 밑에 떨어지면 죽는다고. 밑에 쪽에 있는 걸까? 리포트 마치로 왜 저런 거였지? 글란로드 이어 뭐? 리버스 마치로 왜 안 나와 있는데? 뭐든 잠깐. 이뻐서 마치로. 먹었잖아. 응, 이야기 2부. 뭐야, 약이 다 됐나, 이거? 이야기 2부. 먹었고. What is it? 이쪽은 먹었으니까. 자. 주변에 많이 해놨고 이거 먹고 여기 가면 스토리라고 나무인가? 아닌데? 나무 주황색인데? 근처에 이쪽에 있네 샤크. 카이샤드. 이거 나가서. 일로 나가가지고
빨리 샷을 찍어 줄려면 이제 와서 우회전? 따라서 우회전이야. 일단 주변에 좀 보고. 오, 연기. 나비 구워 먹어. 아니 이것은 룬 사탕. 오거가 뭐고. 또 이쪽으로 가야지. 어, 먼지 봐. 어딨냐. 오른쪽? 오케이. 오른쪽으로 쭉 가운데 뭐 있을까? 중간에 먹을 만한 건 없는 것 같아. 아닌가? 이쪽 길로 쭉 가면 없고 다리로 가야 돼. 다리로 간다. 어디 보자. 여기서 옆으로 꺾으면 안쪽에 어차피 들어가야 돼. 가방이 8칸이면 많은 거지? 오케이. 아이고, 오케이, 그냥 해. 오늘 당장 없나? 또 이런 데도 한 적이 생겨놓지 마. 여기 주변에 보자. 좋아요. 공개 던전 가볼까요?
오클레스트 공개된 중이라. 다섯 칸. 오케이. 오, 되게 넓은데. 하나, 한, 둘, 셋, 넷, 다섯. 이렇게 있네. 뭐 저거. 펄샤도 있고. 어디지? 우어 벌레야. 이러한 벌레가 있군요. 벌레가 꿈틀대는군요. 상자가 뜨겁나요. 일단 잡아야 되나? 와. 이리 와. 저리가 기술이구나. 저리가. 됐어요. 원래부터 없애. 여기 가볼래?
안 죽었어요? 왜 안 죽었어? 샤드 먹으면 스킬. 아, 저 녀석들, 아, 귀찮은 것 같아. 트윙크처님, 웰컴 어서 오세요. 자, 어차, 어차. 자, 꺼져. 어차, 올라갈 수 있을 거야. 여기까지 가겠다. 좀만 더 앞으로. 좀만 더 앞으로. 안 맞아? 아쉽네. 맞다. 야, 나 걸렸어? 도망가! 도망가! 아씨! 역시 셋이군요. 샤드만 먹고 빠지려고 하자. 샤드만 먹고 빠져야 되는데. 오. 원래 원래지. 대생 6% 증가. 충격의 힘을 방출하여 저를 파괴합니다. 10개월 차줍니다. 이건 앞에 막는 거고. 잠깐. 충전된 힘을 방출.
나한테 막 나오고. 장벽을 세웁니다. 2층마다 사슴집 필요해. 그냥 이렇게 만들. 세미트 3,200원. 매는 거야 이거. 아니 뭘 먹은 거야 이거. 다 썼네. 아, 샤드 이쪽이야. 어, 저기도 있고 저기 중간에 또 있네. 안 나가지. 어. 나 뭔가 넘어지라고. 어? 또 도망? 샤도 어느 쪽이야? 어째? 올라갈 수 있을 것 같은데? 올라가네? 들을게요. 어이야 도망가뇨?
샤드 먹으려고 했더니 아니, 호텍이랑 다 태웠는데 야, 여기 넘어갈 거야. 뭐 하는 거야? 와. 야, 하나 또 다른 애를 공격했어. 빨리 뛰어. 뭐? 어? 반대쪽이지. 야, 또 생겼네. 될까? 아시. 여기가 인터가 야 공격 샷 깨고만요. 이 세 마리, 네 마리, 와. 몇 마리야, 이거? 이거 이거 떨어졌다 떨어졌어. 아 왜 이렇게 굴러 떨어져. 아 나 진짜
아프부터 안 죽었니? 어? 눌렀는데? 좀씩 줄어들어? 한 번에 뛰어 들려서 아이고 아이고 호호호호호 나도 여 안에 있냐? 한번 쓰고 먼저 누군지 가보자. 아 슬라임. 아 나이스. 슬라임들이 잔뜩 있네요. 슬라임 싫어. 그건 업적이야. 오 하나 잡는데 이렇게 걸어 올리면 일장인걸요? 아, 지네. 아, 넘어뜨려. 아야 와 와 제 슬라임 크다. 엄청 커. 와, 와, 슬라임. 슬라임. 어, 안되구만.
와. 와, 나 저거 볼. 어디 있니? 야. 어자 이것들아. 샤드 먹고. 나와 볼까? 와. 와. 오. 공격해. 한 번 더. 슬라임은 조금 쉬운 편이라 다행이다. 넘어뜨려, 넘어뜨려. 넘어뜨려, 균형일까? 넘어뜨려. 다 이겼다. 한 번 더. 여우, 이겼다.
소울잼이다. 부활성 먹고. 그렇으니까 버려. 한옷이네. 얼굴이지? 아니, 맵 안 읽었어. 네. 이런 걸 먹어야지. 2층도 한번 가볼까? 여기는 쉽겠지? 앞이 여기 샷을 먹고 저쪽에 뭐가 하나 더 있네. 뭐야? 홍고? 아이 그 막 둘둘마는 벌레 같은데? 여기서인가? 세 명이야. 몇 명이냐? 와. 한번 몰리면 다섯 명이 막어요. 저 앞에 있는 고렘도 앉아봤는데. 아. 용기를 마고. 충전된 힘을 방출한다. 대상과 대상 주위 적 한 명에게. 하면 좋을까? 네? 어? 돼 있었어? 배운 게 아니라?
썸머만 하고 있는데. 벌레들 되게 많다, 네 마리. 아니요? 아닌가? 싱크로 같은 건가? 어이구, 야! 보냈다. 내리고 배들즈님 웰컴 어서오세요. 껍질 15개나 있어? 흰내알을 버려. 이건 뭐야? 안 태어났어? 뭐야, 돌이야? 이 녀석이었나? 보스가 저 녀석인가? 저 몇이야? 31,974? 되겠어? 두만 자리? 불안해요.
올라갈 수 있을 거야. 와, 이렇게 센 애들이 저렇게 많이 있어? 자, 한 번 더 올라가 봐. 자, 아, 떨어졌다. 아, 나 두 번 뛴 것 같아. 야, 나무 올라갈 수 있지 않아? 야, 야, 야. 언제일까 여기? 저. 아, 올라갈 수 있었는데. 저. 구멍이나 먹자. 아, 아, 하나 또 모자라. 이네 바르네. 1084, 1084. 러브의 약을 다 썼구나. 점적 지팡인데? 야, 올랐다. 아! 쟤는 독 던지지 않아? 치사하게 써야지 뭐 어떻게.
내가 더 많이 때리지. 죽어. 뭐지? 한 명 안 된다. 일단 두 마리 잡았어. 아이고 떨어졌다. 됐고요. 저 무술을 잡으러 가자. 자. 여기 올라가 가지고 아! 아씨 으아! 갈 수 있을 것 같은데 이야 어, 그거 어떻게 갔어? 아이고 왜 굴러 거기를. 아. 이거 어떻게 갔는데?
아. 세 번째만 통과하면 되는데. 자, 도전해 봅시다. 어, 오, 오, 좋아. 두 번째, 으! 아! 이렇게. 어떻게 비집고 들어가면 올라갈 수 있지 않을까? 그래도? 여기서 여기로 뛸 수 있지 않을까? 와, 이상하게 뜬다. 반대쪽에서 올라갈 수 있을까? 할까? 자. 자. 애들 또 태어났네? 안 가져. 아들, 자. 여기까지 와도 뭐. 사이로 이제 올라갈 수 있잖아. 자, 자. 올라갔는데 너무 뒤. 높은 점프. 해야 돼, 리터.
그래서 위로 올라가면 될 것 같은데. 돌돌부터 죽이면 자. 나무 사이로 건너가서 저길로 건너가겠다. 좋을 것 같은데. 자. 아이 look at a feast worthy of a king. 와, 세다. 잘못 눌렀다. R을 눌렀어야 되는데. 숨어있는 애들이 나와있네. 왜 안 나오겠지? 쿨타임 45초. 쿨타임 45초. 체력 때우는 거야? 힘들겠어.
이것은 던전이 힘들구만. 저 모으는 것도 나중에 와서 먹고. 블랙도 받았고 여기도 있고. 여기 있네. 나이트메어 여기 캐릭터로 가자. 여기 샤드를 갖다 갈까? 응? 오, great lord of abundant look for his belong. You will bless you braid him everything. To show the people the everything. 얘들 받았어. 갈까? 공개 던져. 이거를 지금까지 말자. 그냥 안 갈 거야. 그냥 길 따라 쭉 가. 이걸 위쪽으로 하면 되는구나. 어디 보자. You know my mother was right. Should never have wished for a talking house cat. Now I'm riding herd on it. Your mother told you to be careful what you wish for. 어서이다. Don't all parents tell their children that? Besides, I don't think these Alfik are that bad. Except for the one with stripes, maybe. The one with stripes? All the Afik I've dealt with have stripes. 야, 근데 보라몽물은 네, 돌파. Get back, Rakasha! I won't let you have this one. Sheath your claws, Walker. This I am my blood brother. Yushiha is grateful. He blames, I believe. Before the that was there, the world outside, a cabal of men. Our trouble, our clan grew. He leads the Tanar. Yushiha. 패스트를 잔뜩 받고요. 받으면 안 되는데 또 받았네. Why not make Orcrest ours again? We left it in Ghost Town. 은은용도 앞이 앞을? 자, 간다.
일단 주변에 먹을 게 없고. 어? 이노타야? 이노타를 또 잡아볼까? 오우. 땅 저만 없어? 알았어. 이거 주는 건 없네. 응? 응? 와, 와우. 오, 저 밑에 있나? 이렇게 해야 밑으로 내려가지나? 아, 한 칸 있다. 만대로 못 들었을까? 중갈려서 죽을 수 있겠지? 이런 거다 보면 숨겨놓고 그래요. 좀 더 급해. 자, 또 어딜라요? Taste of one. How did we go so long without it? 먹어버리자. 철 아니요? 설치해놔야지. 천옷. 아, 한 칸이 없네. 뭐야 이거. 이렇게 하면 되겠지. 도골 쏘겠죠? 저긴가? 여기구만. 발견도 키고.
그걸래. 발견지에 가볼까? 인제 모형을 좀. 와! 꺼져요. 안쪽으로 들어가야 돼. 반갑네. 야, 방언 수집. 이쪽으로 들어가서. 들어가. 암살풍뎅이? 이건 뭐지? 그냥 들어와 봤어. 반대쪽 여긴가? 암살풍뎅이라 끝이가 생겼다. 이쪽 방향이니까. 자. 반대쪽이면 이쪽으로 이쪽 벽을 타고 가야 되나? 3만 1000. 와, 아는데? 자. 아이고.
올라가지 않을 것 같은데. 막 독소 그러는 거 아니야? 어? 아, 되돌아왔네. 너 어떻게 왔어? 끔찍하잖아. 끔찍하구만. 이거도 데려. 견갑이네. 한 가지 구하고 싶다. 난 이렇게 해야지. 조심했고. 위야? 여기도 못 올라가? 올라갈 것 같은데? 올라왔다. 됐다. 차도 차도다. 야드. 이제는 필요 없고. 저거 키자. 롤이네. 샤드 켰으니까 이걸로. 성소 키고. 그렇죠. 바코트에 발견돼. 성소를 좀 켜고. 됐어요. 찍어서
알았어. 간다. 뭐 하러 있나 본데? 누구셔? I haven't been able to sleep all week. Please, can't you do something? Of course. I'll have the town guards investigate tonight. Thank you, Magnate Feynadarak. 어? And who do we have here? 아, 여깄다. Speak. Welcome to the town of Hakush. The proving. First, of course. I'm sure you too have ancestors you wish to honor. First, you must speak with Domitia and Asuka. Alright. Let me know if you have any other questions. The proving festival. I'm not sure. I hold it because it was the proving festival. 여보. Let me know if you have any other questions. Nothing to worry. Of course. 책 읽었고. 아무것도 안 들었어요? 그러면 여기 있다. 잠깐만 기다려봐. Oh, you're that traveler I saw earlier. Truly, with this return to me when you've completed your task. Excited, of course. Honestly, I'm shocked we gave up the tradition in the first place. Our town doesn't have before we. Yes, it is. I used to when I was little. 또. 상자 보인다. 배낭 살펴볼게. 정정. 됐어. Through this proof, you have shown reverence. Well done. Next is the proof of strength. You'll need to. You overheard. I don't. Good luck with the proof of strength. Before we. 그럼. 이쪽 길? 여긴가? 여긴 못 들어가. 어디 있어? Hmm. What can I do for you? You wish to. Ah, didn't I mention? Make sure to keep your senses about you. Scent lions aren't beasts to take lightly. The Akaviri have all. Wait it. How? Where did I go? Where is it?
어디야 나? 응? 어디로 갔냐? 와, 여기까지 갔어? 여기까지 여기서 이렇게 가서 여기까지 갔어? 와, 많이 갔다. 쭉쭉 달려. 혹시 먹고 있나 찾아보고. 샷도 먹었고. 아유, 올라와. 와봐. 공격해. 좋아, 막내. 이쪽 위인가? 아, 아이 아파. 어디 가자. 회사들 많네 여기. 야! 영혼. 어, 겁나. 점프. 어, 또 떨어진다. 어디 안쪽이야? 여기 위인가? 어디야 이거? 들어가는 게 있다. 어, 뭐 있다. 아, 그림자였어. 핫봇이었어? 주머니.
아, 아예 안 먹었어. 여기 있네. 자, 자, 좋겠지. 역시, 역시. 아, 아이, 뭐 하는 거야? 올라왔고. 이거 어느 쪽이야 이거? 뭐야? 여기 있었던 얘긴데? 야, 어디로 갔어? 여기 가서 호관에 있나 또 여기도? 여기 여기로 쭉 가면 되지? 들어간다. 일 따라간다. 손으로 그냥 갈 걸 그랬어. 어, 여기 있다. 랜스터. 저냐? 언제 저지? 오, 근데? 아, 반대로 가고 있어. 여기 밑으로 또 내려와. 자, 여기 사람 있냐? 어, 잠깐만. 자. You have the look of victory about you. Most. Yeah, don't. The Akaviri have always placed a great emphasis on martial prowess. The proof. Money man. Oh, 한 마리만 잡으면 돼. 못 올 것 같아. 이쪽 쭉 길 따라서
뭐는 꽃인가? 그런 생겼어 씨. 이거 사. 자. 표시 표시. 역시 여기 올라가 아니 뭐하는 기요 다시 일로 가서 여기 어디게요? 자로 토마토도 이제 잡이었고. 아이고. 왜 이래 이거 어디 꼈어? 아무튼 못 들었을까? 다시 가서 말 걸고 자. Why, if it isn't our town's mysterious. I am most useful when empty. I am most generous when full. What am I? Throughout the people of all. Of course. Just. 생겼다. 포션 You've returned. 어, 포션 No. 아. 어, 그렇 아시루라 대화. I'm sure you've heard a great deal about Akaviric. I've made some. We need a. Very well. Let's get moving. If ma. 자, 가라고. Greetings. They aren't. To be honest, I'll admit it. 또.
여기 들어가면 돼. Glad you could make it. Quickly now, let's head inside. 들어갈까? 들어가 볼까? 가방이 없는데. Well, that's certainly odd. There must be something here to take down that barrier. 확인해 봤고요. 올라가 타기. 아 내려왔잖아 여기서 참. 여기서. 흠, I'm willing to bet those tablets would fit rather nicely into these sockets on the floor. 며칠에 나와 있나? 아, 이렇게 써 있어. 자 이렇게 오면 이렇게 김선 한 번 이거 줄여야 돼. 실패. 여기 나와 있는데, 자. 처음에가 어디야? 이스트. 이스트가 이스트? 다음에 마지막으로 노면 어? 어머 헬멧 스텝 이스트
East. What? 다시. West가 끝. 어? 그래도 실패라고? 이렇게 일본으로 순서대로 아닌가? 거꾸로 해볼까? 웨스트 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 그러면 할까요? 거꾸로? 아 이렇게도 안 돼? 에이.